హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వచ్చి గారెలు ఎలా చేయాలో చూద్దాం. ఈ గారెలకు వచ్చేసి మనం బియ్యం పిండి అనేది వాడుకోవాలి. బియ్యం పిండిలో అల్లం వెల్లుల్లి పేస్ట్, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ అండ్ పల్లీలు వేయించి పలుకులు చేసుకోవాలి. పొట్టు తీసేసుకొని ఆ పల్లీలు యాడ్ చేసుకోవాలి. మరీ దూరగా వేయించుకోవద్దు. పల్లీలని కొంచెం పచ్చివాసన పోయేలాగా వేయించుకొని పొట్టు తీసేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇందులో వచ్చేసి 2 టీ స్పూన్స్ కారం యాడ్ చేశాను. కారం మీ టేస్ట్ని తగ్గట్టు యాడ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ వచ్చేసి ఇందులో నేను కారం యాడ్ చేశాక సాల్ట్ యాడ్ చేస్తున్నాను. సాల్ట్ వచ్చేసి నేను 3 kgs పిండి తీసుకున్నాను కాబట్టి 3 kgsకి 2 టీ స్పూన్స్ సాల్ట్ వేసాను. అండ్ ఇప్పుడు వచ్చేసి కరివేపాకుని తీసుకొని కడిగి దాన్ని ఏమంటారు కొంచెం చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని అందులో పిండిలో వేసేసుకున్నాను. ఇప్పుడు వీటిని బాగా మిక్స్ చేసుకోవాలి. బాగా మిక్స్ చేసుకున్న తర్వాత ఇందులో వచ్చేసి ఇప్పుడు నువ్వులు యాడ్ చేసుకోవాలి. ఈ నువ్వులు వచ్చేసి మీ ఇష్టం. నేనైతే ఎక్కువగానే తీసుకున్నాను. నువ్వులు తగులుతూ ఉంటే బాగుంటాయి కానీ ఎవరి టేస్ట్ని బట్టి వాళ్ళు చేసుకోవచ్చు. నువ్వులు ఎక్కువ వేస్తేనే టేస్ట్ అనేది బాగా వస్తుంది. నువ్వులు తగులుతుంటే చాలా టేస్టీగా అనిపిస్తాయి. ఇప్పుడు నువ్వులు వేసేసి పిండిని ఒకసారి మళ్ళీ మిక్స్ చేసుకోవాలి. పిండి మొత్తం నువ్వులు అండ్ పల్లీలు ఇవన్నీ వేసాం కదా, అవన్నీ సరిగా పట్టేటట్టు చేసేసుకోవాలి. మంచిగా కలుపుకోవాలి. ఇప్పుడు నెక్స్ట్ వచ్చేసి ఇప్పుడు వాటర్ పోసుకుంటూ పిండిని మంచిగా మెత్తగా కలుపుకోవాలి. మనం చపాతీ పిండిని కలుపుకునేంతగానే కలుపుకోవాలి. కొంచెం సాఫ్ట్గా కలుపుకోవాలి. కొంచెం అంటే మరీ లూజ్ కాదు, మరీ గట్టిగా కాదు, సాఫ్ట్గా కలుపుకోవాలి. సాఫ్ట్గా వాటర్ పోసుకుంటూ కలుపుకొని ఇలా మనం 10-15 నిమిషాలు నానబెట్టుకోవాలి. పిండిని నానితే బాగా వస్తాయి. ఇక్కడ వచ్చేసి నేను గారెలు కాసుకోవడానికి ఆయిల్ హీట్ చేసుకుంటున్నాను. ఇది వచ్చేసి కట్టెల పొయ్యి పైన చేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి అది గారెలు మిషన్ అన్నమాట. మనం చేతితో కూడా ఒత్తుకోవచ్చు. దాంతో అయితే ఫాస్ట్గా అయిపోతాయి కాబట్టి ఒక కవర్ వేసి దానికి ఆయిల్ అప్లై చేస్తున్నా, ఈజీగా అయిపోతాయి. ఇప్పుడు వీటిని గారెలను వేసుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు కాల్చుకోవాలి.